بسم الله الرحمن الرحيم الحمد لله رب العالمين ولا عدوان إلا على الظالمين وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعدAssalamualaikum warahmatullahi taala wabarakatuh. Alhamdulillah ke tengah ni yang jo lol chumnoi ti 5 chum veng panha ka yo tu sembah yang. Je yo jo do praka sunat robah wudu. Thai mun jeung ban riep rap hai ampi avayava dai vayab tro yo batop mok sarat tu yo tu sembah yang. Thai ni keu jo do praka sunatពាក្យថាប្រការសុណាត់នៅក្នុងការយកទៅសម្បយ៉ាងក៏ដូចជាអ៊ីបាដាផ្សេងផ្សេងគឺចង់សំដៅទៅលើថាប្រសិនបើប្រការនោះជាប្រការសុណាត់យើងធ្វើទៅយើងបានប៉ះឡាបានផលពីអល់ឡោះណាហើយប្រសិនបើយើងអត់ធ្វើទេប្រការសុណាត់នោះគឺមិនប៉ះពាល់ដល់អ៊ីបាដាតនោះទេមិនជួយចងចាំទាំងអស់គ្នាថាប្រការសុណាត់នៅក្នុងការធ្វើអ៊ីបាដាតប្រសិនបើយើងធ្វើយើងបានផលពីអល់ឡោះតែប្រសិនបើយើងអត់ធ្វើប្រការសុណាត់នោះទេมันប៉ះពាល់ដល់អ៊ីបាដាតយើងទេអញ្ចឹងមានន័យថាបើសិនជានៅក្នុងការយកទៅសម្បះយ៉ាងមានប្រការសុណាត់បើយើងអត់ធ្វើសុណាត់នោះទេយើងធ្វើតែវាយិបបានទឹកសម្បះយ៉ាងនេះគឺសះក៏ប៉ុន្តែយើងខាតផលនៃប្រការសុណាត់នៅក្នុងការយកទៅសម្បះយ៉ាងលោកគួររំលឹកផងដែរថាមិនអាចមានចងល់ថាដូចបដិសេធតែហៅថាប្រការសុណាត់ពពួនឬតួនតួនយើងបានរំលឹកច្រើនគ្នាហើយមួយសុណាស់មួយសុណាត់សុណាស់នេះគឺបបប្រាថមីគីសុណាស់របស់នប៊ីគឺមីគីរបស់នប៊ីយើងមូហាម៉ាត់សឡាំចង់សំដៅទៅលើថាអ្វីដែលលោកនាំមកភ្ជាប់មកជាមួយនឹងផោះតាអានេះក៏ឲ្យឈ្មោះថាសុណាស់របស់នប៊ីគឺផ្លូវរបស់នប៊ីមានន័យថាយើងទាំងអស់គ្នាត្រូវតាមសុណាស់របស់នប៊ីគឺមានន័យសំដៅទៅលើថាយើងទាំងអស់គ្នាមានភារកិច្ចត្រូវតែអនុវត្តទៅតាមសុណាស់គឺមាគីដែលនប៊ីនាំមកអញ្ចឹងនៅក្នុងសុណាស់ហ្នឹងវាមានប្រការវយិបវាមានប្រការសុណាត់ដែលយើងហៅថាសុណាត់ណាជាភាសាតាមនឹងចាំថាដូចជាភាសាម៉ាឡេម៉ាឡេយូក៏គេប្រើភាសានេះដែរសុណាត់អញ្ចឹងសុណាត់នេះក្តីទោះបីថាវាធ្វើទៅបានបាឡាមិនធ្វើទុសាក៏សុណាត់នេះមានគេហៅថាមានផោះតាំងពីនប៊ីដែរបានយើងអាចធ្វើទៅបានបាឡាតោះនេះមិនណាមិនមែនមានន័យថាប្រការសុណាត់នេះនៅពីអត់ធ្វើអត់ទេនៅពីលោកធ្វើក៏ប៉ុន្តែលោកធ្វើខ្លះពេលខ្លះលោកធ្វើពេលខ្លះលោកអត់អញ្ចឹងសំដៅថាទៅលើថាជំរឹះអញ្ចឹងប្រសិនបើវាជាជំរឹះមានន័យថាយើងធ្វើទៅបានផលមិនធ្វើមិនបានផលទេបានជាលិនរំលឹកកន្លែងនេះគឺចង់ទាញអារម្មណ៍ថាមានមនុស្សជាច្រើននិយាយថាអានេះប្រការសុណាត់ទេអានេះប្រការសុណាត់ទេអានេះបានមិនមែនសុណាត់អត់ទេប្រការសុណាត់វាតល់តែសុណាត់នឹងវាស្ថិតនៅក្នុងសុណាត់របស់នប៊ីដែលនប៊ីលោកធ្វើអានេះមិនគេហៅថាសុណាត់ឥឡូវចាំយើងមើលថាតើអ្វីដែលយើងនឹងរៀនថ្ងៃនេះតើមានផោះតាំងបង្ហាញឬក៏អត់បើមានផោះតាំងបង្ហាញនោះហើយគឺជាអ្វីដែលស្ថិតនៅក្នុងសុណាស់របស់នប៊ីហើយដែលយើងត្រូវធ្វើប្រសិនបើយើងអត់ធ្វើទេគាត់ថាយើងខាតបង់ទេដោយសារតើអ្នកទង្វើនេះគឺទង្វើសុណាស់ទី1ការយកទឹកសម្បះយ៉ាងគឺសុណាស់ឲ្យយើងសូត្របិស្មិលឡាហ៍នៅក្នុងការចាប់ផ្ដើមពិតមែនហើយតែមានឧលាមាខ្លះគាត់ថាការសូត្របិស្មិលឡាហ៍នេះគឺរុកុនអើចាស់ទុកជាវាយិបប៉ុន្តែភាគច្រើននៅឧឡាមាថានេះជាប្រការសុណាត់ទេអញ្ចឹងប្រសិនបើមិនចាប់ដើមសូត្របិស្មិលឡាហ៍ឬក៏មិនចាប់ដើមយកទៅសម្បះយ៉ាងដល់សូត្របិស្មិលឡាហ៍ទេក៏ទឹកសម្បះយ៉ាងរបស់មិនបានដែរយោងទៅតាមអ្នកដែលថាការដែលសូត្របិស្មិលឡាហ៍នេះគឺជាប្រការសុណាត់នប៊ីយើងមូហាម៉ាត់សាឡាមបានមានប្រសាសន៍ថាឡាវូឌូអាលីម៉ាល់ឡាំយាហ្ស្គូរីស្មុលឡោះអាឡៃមានន័យថាមិនចាត់ទុកថាជាវូឌូទេចំពោះបុគ្គលណាហើយដែលមិននឹកនាមរបស់អល់ឡោះជាម្ចាស់ប៊ីស្មិលឡាហ៍មានន័យថាដោយនាមរបស់អល់ឡោះជាម្ចាស់អញ្ចឹងកាលនេះគឺចង់សំដៅទៅលើថាពាក្យថានប៊ីថាបិនចាត់ទុកជាទឹកវូឌូទេមានន័យថាអ៊ុលម៉ាខ្លះក៏ថាអត់សះទេបើអត់សះទេវាយុទ្ធត្រសូតតែអ៊ុលម៉ាដែលថាអត់ទេមិនវាណាមិនចាត់ទុកជាវូឌូកាលនេះមានន័យថាវាអត់ពេញលេងបានប៉ះឡាសុណាត់ទេបើសិនជាណាហើយអត់សូតប៊ីស្មិលឡាហ៍តើនេះមិនចឹងកាលនេះលោកជឿជាក់ថាមីតបងប្អូនរបស់យើងទាំងអស់ដែលយកទៅសម្បះយ៉ាងយើងផ្ដើមដោយសូត្របិស្មិលឡាហ៍ហើយក្រោយពីនេះគឺវាយិបយើងសូត្រដែរអត់ដែរណាបោះបង់ឯងកំរណាលើកលែងតែករណីភ្លេចទេអានេះល្អត្រឹមត្រូវប៉ុន្តែសំនួរនៅសួរត្រង់ថា
ตายังโซตรมบิสมิลลาห์หรือก็โซตบิสมิลลาฮิรเราะห์มานิรเราะฮีมไม่ทลับโซตรมนะบิสมิลลาห์หรือก็บิสมิลลาฮิรเราะห์มานิรเราะฮีมដាក់មកចប់បងណាអត់អីទេបានក៏ប៉ុន្តែអ្វីដែលនប៊ីលោកណែនាំជាមួយហាឌីសនប៊ីបិស្មិលឡាហ៍តែប៉ុណ្ណឹងឯងអញ្ចឹងសួរថាបើសិនជាលិនសូតបិស្មិលឡាហិរ៉ះម៉ានិរ៉ាហ៊ីមរហូតដល់ចប់ឬក៏លិនសូតត្រឹមបិស្មិលឡាហ៍មួយណាល្អជាងសូតត្រឹមបិស្មិលឡាហ៍ល្អជាងព្រោះនប៊ីលោកបានណែនាំប៉ុណ្ណេះនេះឯងជាការអនុវត្តតាមសុណាហ៍របស់នប៊ីគឺធ្វើអត់អីទេប៉ុន្តែបើសូតបិស្មិលឡាហិរ៉ះម៉ានិរ៉ាហ៊ីមអត់ខុសទេមិនណាអត់ខុសទេកលែងយើងនឹងសម្បើយ៉ាងណាយើងអត់ខុសទេខុសពីការសំឡេះសัตว์ការសំឡេះសัตว์នៅពេលយើងឲ្យសូត្រត្រឹមបិស្មិលឡាហ៍ទេអត់សូត្របិស្មិលឡាហិរ៉ះម៉ានិរ៉ាហ៊ីមដល់ចប់ទេវាអត់ល្អមូលហេតុអីអត្តន័យនៅក្នុងបិស្មិលឡាហ៍គឺល្អក៏ប៉ុន្តែហេតុអីបាននៅពេលឲ្យប្រើកលែងនេះសូត្រប៉ុណ្នេះដល់ទៅកលែងសំឡេះសัตว์អត់ឲ្យសូត្រពេញយើងមើលអត្តន័យរបស់វាបិស្មិលឡាហិរ៉ះម៉ានិរ៉ាហ៊ីមមានន័យថាដោយនាមរបស់អល់ឡោះដ៏មហាសែនសទ្ធាមានតែចិត្តល្អវររហ៊ីមហើយនឹងអាណិតស្រឡាញ់ចិត្តល្អនេះសំដៅទៅលើថាមនុស្សទាំងអស់មកខ្លុករបស់អល់ឡោះអល់ឡោះឲ្យទាំងអស់មានន័យថាទាំងកាហ្វេទាំងអ៊ីស្លាមអីក៏ដោយអ្នកធ្វើអ៊ីបាដាតមិនធ្វើអ៊ីបាដាតអល់ឡោះឲ្យរីស្គីទាំងអស់ក៏ប៉ុន្តែកាលែងថាអល់ឡោះថាអររហ៊ីមសិផាត់របស់អល់ឡោះរហ៊ីមអាណិតស្រឡាញ់នេះគឺអាណិតស្រឡាញ់តែអ្នកដែលធ្វើអ៊ីបាដាតចំពោះអល់ឡោះទេកាលែងនឹងកាហ្វេអត់ចូលបានទេមូលហេតុអីព្រោះគាត់ប្រឆាំងនឹងអល់ឡោះអ្នកដែលធ្វើអំពើម៉ាស៊ីតអត់ចូលការនៅស្រឡាញ់របស់អល់ឡោះទេអញ្ចឹងប្រសិនបើយើងសោតពេញនៅពេលដែលយើងសម្លេះសัตว์នេះអត់ត្រូវក្បួនវាទេព្រោះយើងធ្វើយើងអាណិតស្រឡាញ់យ៉ាងម៉េចបើយើងសម្លេះគេដាច់កកហ្នឹងឃើញទេអត់ត្រូវទេកន្លែងនេះណាអញ្ចឹងកន្លែងដែលយើងសោតបិស្មិលឡាហ៍កន្លែងយើងទៅសម្បាយ៉ាងសោតបិស្មិលឡាហ៍ប្រហែលតាមសុណាហ៍របស់នប៊ីឬក៏យើងធ្លាប់តែសោតបិស្មិលឡាហិរ៉ាហ្មានិរ៉ាហ៊ីមរហូតដល់ចប់ក៏បានដែរប៉ុន្តែកន្លែងដែលសម្លេះសัตว์គឺយើងសោតត្រឹមតែបិស្មិលឡាហ៍បានហើយណាមិនហើយលិនសុំបន្ថែមតិចថាមីក៏សម្លេះសัตว์បានតោក៏សម្លេះបានដែរសូមបញ្ចប់អារឿងថាំងមីសម្លេះអត់បានទេអត់ទេបើមីសម្លេះមិនបានទេហើយដល់ពេលសัตว์នឹងវាត្រូវការមីសម្លេះឲ្យតោអត់នៅមិនខានហូបវិញហ៎កាលណាយើងយល់ច្បាប់នឹងវាខុសវាទៅជាខាតរិស្គីរបស់យើងសម្លេះបានទាំងអស់ឲ្យតែមីហ៊ានសម្លេះវិញហ៎សម័យនៅពីយើងមហាមសសាឡាគឺសាបត្តិរបស់នប៊ីស្ត្រីគឺគាត់សំឡេះសាយ៉ាអញ្ចឹងកុំទុកថាំងបន្ទុកប្រដាក់លើតក់មួយបើមិនមានឱកាសមិនអាចសំឡេះបានបង្ហាញពីការស្លាហានគឺសំឡេះសំមីតែកូរ៉ានក៏អញ្ចឹងដែរយ៉ាបើកូរ៉ានហ្នឹងបើមិនអាចសំឡេះបានកាន់កបិតចូលសំឡេះប៉ិនសំឡេះសាត់អីណាយ៉ាកុំថាំងដល់ពេលញក់ដៃទៅធរវ៉ាមួយតក់កាន់កបិតកាន់អីដែរអានឹងអត់ទេអត់ទេយ៉ាត្រូវហើយអញ្ចឹងមានន័យថាប្រការសុណាត់ទី1គឺការសូត្របិស្មិលឡាហ៍នៅក្នុងការយកទៅសម្បាយាចេះយើងឃើញហ្មងណាសុណាត់នេះមានដលលពីនប៊ីមកអត់មានថាអត់មានដលលអត់មានផាសតាំងទេគឺមានពីនប៊ីយើងមហម្មាត់សឡាមកទី2ការប្រើសីវាក់សីវាក់នឹងមានន័យថាឈើដែលគេដោះថ្មិញដោយតតគាត់កាន់ដោះណាឬក៏យើងប្រើថ្នាំដោះថ្មិញទាំងមិនឲ្យតែថ្មិញយើងស្អាតគឺចូលនៅក្នុងនៃនឹងទាំងអស់នប៊ីបានមានប្រសាសន៍ថាឡូឡាអានអាសុកហ្វាអាឡាអ៊ុមម៉ាទីឡាអាមារតូហ៊ុមបិស៊ីវ៉ាគីអ៊ីនដាគុលលីសឡាទីនមានន័យថាប្រសិនបើខ្ញុំមិនខ្លាចលំបាកដល់ប្រជាជនរបស់ខ្ញុំទេច្បាស់ជាខ្ញុំប្រើពួកគេឲ្យសីវ៉ាដោះថ្មីដោះសម្អាតហ្នឹងនៅរៀងរាល់សឡាតមិនខានទេអញ្ចឹងនប៊ីប្រើភាសាមួយថាបើសិនជាខ្ញុំមិនបារម្ភពីការលំបាកដល់ប្រជាជនរបស់ខ្ញុំទេខ្ញុំប្រើហើយអញ្ចឹងចង់និយាយថាដោយសារលោកមិនប្រើជាកតាបកិច្ចទេប្រសិនបើប្រើជាលក្ខណៈកតាបកិច្ចគឺលោកមិនប្រើពាក្យឲ្យជ្រើសរើសទេត្រូវតែធ្វើអានឹងកតាបកិច្ចអញ្ចឹងចំណុចនេះហើយបានបង្ហាញថាវាជាកិច្ចការសុណាត់ធ្វើបានមិនធ្វើក៏បានប៉ុន្តែធ្វើបានប៉ះឡាតែបើមិនធ្វើមិនប៉ះពាល់ដល់អ៊ីបាដាតរបស់យើងទេទី3ប្រការសុណាត់ទី3ការលាងប្រអប់ដៃ3ដងនៅដើមដំបូងនៃការយកវុទុដោយយោងទៅលើទង្វើរបស់រ៉ាស៊ូលុលឡោះសល្លឡោះអាលីវិសាឡាំពីព្រោះថាលោកបានលាងប្រអប់ដៃចំនួន3ដងដោយអ្វីដែលមានបង្ហាញនៅក្នុងលក្ខណៈយកវុទុរបស់នប៊ីយើងមូហាម៉ាឌុនសល្លឡោះអាលីវិសាឡាំចឹងដោយដែលធ្លាប់បានរំលឹកហើយថាប្រការវយិបក្នុងការយកទៅសម្ពះយ៉ាងនេះអ្វីយវៈដែលយើងត្រូវលាងវយិបនេះណាម្ដងទេតែម្ដងទេមុខក្តីដៃក្តីជួតក្បាលក្តីឬក៏ជើងក្តីតែម្ដងទេអានឹងវយិបរុកុនតែម្ដងតែលើសពីនឹងអាទី2អាទី3សុណាត់ទេ
แต่สายนบีไปคลาสโลกโยกมาดองไปคลาสโลกโยกปีดองไปคลาสโลกโยกใบดองจึงจุ่มเรื่องนี้หายที่ว่าอุมัดนบีมหามาสุสลามคืองี้สุดไม่ก็ทั้งลันเท่าแต่โยกใบดองอัตเตไปคลาสกะละแต่สะคลาสอามิตรอุติหอใจดอนนอสอลตึกแต่มาดอกโต้คนนั้นให้ไม่เท่าโยตุสุบายาเธอไม่เมียนแต่เลียบที่กันดับสามได้ให้เลียบแต่คนนั้นที่ให้บัดซันอย่าแวะอย่าแวะมวยแบบยับตระการทั้งใบดองใบดองตึกนี้อัดครบที่บ้านอัดตรมจูดก็บ้าเลยถ้าอ้อบ้านได้แค่นี้ไอ้ขนมปีได้ฉบับอันหนึ่งยาได้เยอะโยมาดองบ้านปีดองกับบ้านใบดองกับบ้านเช่นกันเลยนี่จุ่มเรื่องนี่ได้นบีเยื่อมหามาสุสลามโลกถวยมือนี่ที่ประกาศมือล้อนะสำหรับเยื่ออุมัดมหามัดในปีกราวในปีได้เยื่อรู้ในดมบอลในมีนตึกอัลฮัมดุลละปีได้เยื่อจูบถ้าไปอัดดมบอลต่ออัดตึกมันดังถัดตึกนั่นคือมีนดมไหลสักนะมวยดมหน้าก็มีนดมไหลได้ยาเช่นนี้คือจะปัญหาเด็กอ่ะโยตุสมบัติอย่างประกาศติบุญประกาศสุนัตติบุญคือการขปุลมอดหนึ่งการสรุปตึกโจขนมจุ่มบ่อกราวปีเนี่ยบวกโยลจุบักอะไรนี่นะสรุปโพลมอดหนึ่งการสรุปตึกโจจุ่มบ่อกราวปีเนี่ยบวกแต่ตัวหนึ่งการสรุปตึกโจจุ่มบ่อนี่ประสันบ่เนี่ยบวกมันกอบใบเฟอร์เต้กลายเป็นจุ่มอย่างกลายเป็นจุ่มแล้วนะปัจจัยเรามาคลาดถ้าประสันบ่ยืนเอาหมกโจยืนกระบองตึกนะแต่ตัวหนึ่งการได้ยืนบวกนั่นนะยืนชุบโบจุ่มบ่อได้ชิดชิดหนึ่งบ้านอันนั้นถึงเนียบานการมันโจลอันนั้นเวียดไอเต้ปัจจัยโยล้อเปได้ยืนบัวคือกรมไอ้เปขนมเปได้ยืนกับปงแต่กันดำนอมบัวคือกรมไอ้จะยืนโยงตามอาไว้ได้นบียืนมุฮัมมัดสุสลามลูกบันเทือยมือเมียนพ่อต่างต่างนบีท้าวว่าเรียกฟิลิสตินชักอิลันตะกูนาซอเอมาเมียนในทัชโสมปุ่นเนี่ยสลบตะโจจรมอเลือกเลงแต่ปุ่นเนี่ยจีเนี่ยบัวจังเมียนในทัชบัสันได้ยืนบัวกรมสลบตะโจจรมอขนมเปได้ยืนยืนตัวสบายใจคราวปีนั้นคือสุนัตเอายืนยืนทูบานนี่จุดน้อยตีบุ้นในประกาศสุนัตตีปรำกาชลีหนึ่งกาชลีหนึ่งกาชลีปกจังกาได้กระหนึ่งตึกดำใบเอาตึกนี้ไปบานเชียบโจลปกจังกาได้ยงตัวเลือตุงเวอร์รบหรอสุลลอฮิสลามได้ชลีกับพวนได้ตั้งปีรบหลบโดยคณีได้ตุงเวอร์รบหรอสุลามพอกได้คือลูกบานบรรจุตึกกราวปกจังการุ้ยกับชลีปกจังการบก่อนจังเมียนในท่าต่อคลาสกับปกจักรกดกระจังการนำปกจักรกดกระหกกรมเบี้ยมันต้องยึดสบายังเอายึงงี้งี้ต้องดำไปเอาตึกนั้นไปเคลียบดอลดอลสั่งจักรของได้หรือก็ไปเสียบเคลียบตัวซับหนึ่งปกหมดบอกก่อนพวกการนำปกหมดกระคือวิบลุ่มบ้าขนมกายเคลียบพลาปัจจัยเบิดสดาวิ่งงี้ตีจังการกาชลีนั้นคือจีสุนนะมุ้ยได้ในปีเยื่อมหามาสุสลามบานปราตีประมุ้ยการจมเรียสมาดใดหนึ่งเชิงมุนใดสนามมุนหนึ่งใดช่วยกล่อยจังจังยธาการจมเรียสมาดใดหนึ่งเชิงนี่คือปราสนามมุนประต่อหมอช่วยจังไม่เคยยังไปยุ่งสมบัติยังยังปราใดสนามยังยัวใดสนามมุนประต่อหมอใดช่วยอาการใดยัวใดสนามมุนประต่อหมอบรรยัวใดช่วยนี่สุนัตติจังไม่อายยธาเจ้าบ้านสั้นจะยันลันยัวใดช่วยให้บรรยัวใดสนามบ้านปัตตาเป็นตัวพิสุนะสุนนะระบบนบียังมหามาสละปนังเดเจ้าการนายจับรามนายสนามประต่อมาบันยูไรช่วยอันนั้นยึดมาปลาสุนัตมวยเด็ดขนมปีนั่นก็นะปลาสุนัตเฮ้ยที่ทอมมาดาทอมมาดาคือไว้ได้ยืนยืนจะตกดาบพอดคือประกาศตกอันนี้กลมร้อนนะได้ยืนถือปุ๋ยเลือกเล่นแต่กะดันได้ได้พลิกแต่ฝนโอเทอย่างนั้นยืนไอถือปุ๋ยตีประปีต่อเตียดได้ยืนไอจุดนั้นปีประมวยใหม่ไม่คือยืนตัวเลือดตรงเวอร์รบนบียืนมหามาสุสลามปนนักคือโลกโจจัดภายในขังสดามขนมกาแปรสบายจึงขนมกาสัดซอกขนมกาจุ่มเรียสมาร์ตหนึ่งขนมไก่กาเซ็งเซ็งจังนี้คือพอตางบางไฮทันอภิโลกโจจัดนักประสันบะเมียนอเวียเยวะปีบัดดันบะจึงได้บุกไล่ในเมียเวียเยวะปีโลกจับดามขังสดามมนบัดโซสบายจึงก็โลกโซสบายจึงขังสดามมนได้คือยังต้องเวออิสลามประสันบะยังเทือตามสุนทรบอนอภิกรอนแปรสบายจึงจะมาปลาลามวยบัดเพื่อขังสดามมนอะไรเงี้ยไอ้ดอกเยอะอสุควาลที่คือลูกหังช่วยมนกุมีนจังมันโดยดันเล่นทะเลาะบางหนุ่มเล็กท่ากรอนในกิจกรรมเล็กเคยสักการมาเพียบระบายเยอะรู้เนื้อสอดคล้ายเกิดดังทางนู้อิสลามหรือมันอิสลามมันใบปรับชั่วโมงกิจกรรมดังนั้นปรสันบางเยอะเธอเติร์ตามสุนนะระบายนบีอะไรเงี้ยเปียสบายเจือก็เปียสดามมนส่งไปแต่สัตว์สอบบางระบายเยอะคือกัดนบีลูกกัดจีบีนะไม่ได้ทางสนามลูกสัตว์ทางสนามมนต้องมาทางช่วยกราบเป้าก็เลยแค่ไหนลูกได้สนามม้วนโจได้สนามม้วนมันเปิดได้ช่วยกันได้ได้ยังอันนี้คือเจียวไว้ได้อ่ะเดี๋ยวนี้คือสติไอชักกอดบานปราบท่านอับบีลูกเถื่อนจังไอทอมบดาครัวซาคือชุบะ
คยสกรรมเพียบบอกใดบอกกวดคือจุบะแค่กวดเรียกการปราบท่านนบีคือลูกเป็นจัดภายในสนามบุญนะภายในสนามบุญเช่นกันไรนี่คือชื่อจมดยืงหรือใบยืงตัวอักนี้สำหรับการจมเดชสมาร์ททำการยุติสมบัติยังคือยังจับราทางสนามบุญได้ไล่ตีประปีคือการเลี้ยงสมาร์ทใบใบดองเตลมุกแต่งใดตั้งปีเชียงตั้งปีหายจำไม่ทำการเลี้ยงสมาร์ทคือแต่มาดองบนนอกโดยเรื่องหลังดำแต่จะการบรรทบันซ้อมคือสุนัตก็ใบเลี้ยงสมาร์ทใบใบดองนั่นก็เมริธามาดองเต้กระตับกระไก่ปนปีหนึ่งใบคือจิสุนัตเต้ได้โยงตัวเลือดตรงเวอร์ระบารสุลสลัมได้บรรเจทางนบีเปิดประกาศนะนบีสุลสลัมลูกทลอบบานโยกตึกสมบัยังมาดองละโฮดมาจับมาแบบอยู่แบบก็เต้เมียเปคละเปคละก็โยปีดองละโฮดมาจับเต้เปคละก็โยใบดองละโฮดมาจับเต้นี่จิตตรงเวอร์ระบารนบีจังตรงเวอร์ระบารนบีเปียสมได้ระบานบีการแต่ตัวสกอร์ระบานบีสัตย์ใจเชี่ยวพอตังสำหรับการถวายอิบัดต่างๆไม่เอาแต่เมียนตรงเวอร์ระบานบีเทวดาเปิดเมนสมได้ระบานบีปราบเปิดประกาศเมนรู้ก่อนบีแต่ตัวสกอร์สหบัตเทวให้นบีเนสเคียมอ่านหนังให้เชี่ยวพอตังรอดอิบัดต่างๆไม่เทวดาจะอาจจะเข้าใจให้ไม่สังเกตมืออิบัดนะให้ดาวินอัลเมียนดักนงสุนนะนั่นนะอัลเมียนพอตังบังฮันเดกราวปีทั้งเกตฮัลอเทธาอันนี้ละอ้อได้อันนี้สุนนะได้แต่อันเมียนพ่อตาบางให้คืออันเมียนเองนี่ให้จีปัญหาจังยังอันเย่เราเวียงอิบาดัดมวยได้ตรมตรึเมียนพ่อตาบางให้พิโรสลัมหรืออิบาดัดมวยได้ตรมตรึคืออันเมียนพ่อตาบางให้จังรอดอิบาดัดแต่ก็คือยังกึศเตลือจมดักนี่เองมูลฐานยังมือเอาไว้ได้บรรดาสหบัติคือลูกเถื่อคือโยงติดตามจมดักหนักละได้จีตุงเวอร์บานบีหรือก็เอาไว้ได้จีกาปราบานบียังมุฮัมมัดุนสลลลอฮฺอะลัยฮิสสลามและสมเลือดอุติฮอจมดอยนี่ปราบบันติธาเอาไว้ได้นบียังมหามาสสลามบานนายน้อมหรือก็ตัวสกอร์นี่นะสหบัติอเมียนันนามวยประกายเอเมียนันนามวยเทวปุยเป็นยังไงเลือกการในโดยจีเป็นนบียังมหามาสสลามตัวมรณะเพียบเมียนในทารโซลว่าฟัดฉบับคือเตยจมวยไปจับกำลังไอเอาไว้ได้ปัญหาคือเราตรองถ่าตากูโบนนบีกูโบนนึกอะไรนะจังยันไปจับซ้อมนบีนะสาบัดตั้งอ๋อคือเกี้ยงตั้งอ๋อดังเธอไหมจ๊ะเมื่อแต่มาเนี่ยกุดก็ท่าขย่มในจำสมัยเราบ้านนบีท่าบรรดาเราโซลตั้งอ๋อการนาบูรังในกันไรนะคือกลับกันไรนักไอนี่จิจรอจริงดอลลาร์เปย์ยังท่าโอ้ยังเราโซลล์ลูกบูรังนึกขนมคุยจรอเมื่อในท่านักน้องเตะประตูประบอกไม่ไอซาฮาร์ดิยัลลอฮ์อันฮะได้เจ็บปนระบกอดหายนบีลูกบูรังนี่เราเลิกเลิกระบปนก็เตะจังบานจีกูโบรบอนบีเปปัจจุบันนี้คือเนื้อกันไหลเตะรบสติไอซ่าหนึ่งไอได้ไม่แต่ทัวร์หายจีบบานเตอร์เซระได้ก็ไอโจลเตอร์ดังไปเตอร์ไอสลามนั่นนะนูฮายคือจีประตูรบสติไอซ่าเราดีอัลลอฮฺอันฮะได้ประตูตึกอ้อการนบีนรกผมบุญประตูนี้จบจบนี่ตึกอ้อต่อยเตะมาละมอมทำมาเกรย์มาเกรย์ได้อันเป็นทมเตะกรอนตะจีประตูสำหรับสนะเนื้อกูซากรอนมวยเตะจังการนบีได้บุรังตอนนี้คือเนื้อปนบกอนนซอลผมบุญเนี่ยเตี้ยจังกลายได้กูโบนอบีนึงให้จิตเตอร์มาเสียสารจังกลายนี่ลันจังตีโยอารามไม่ท่าเปย์ได้อ่อนเมียนดังฉบับว่านะสาบัดคือแกงมองกันดังเธอมาเจปัตตาดอลเมียนเหมือนเนี่ยนายจำท่านอบีพร้อมในเยท่าได้กดในจำท่านรอโซลบุลังกลายนะคือกูโบอะไรนั่งบ้านเมียนฉลาดจังใช่ไหมอันนี้เมียนในท่าไว้ได้อบีปราบจังอันนี้ฮะชื่อเธอจะอ่านวัดตามจังหุ่นก้มคือจังไงเธออ่านวัดตามจุดนักมวยเตี๋ยนอบีอ่อนในเยเต้ก็บรรดาแม่นบีตัวสกอลการเทอร์ระบบสหบัตนึกจะพูดมุกระบบโลกอันนู้นให้ก็จีพอต่างนึกสมัยนบียังมุฮัมมัดสลัมนู้นที่ฮอร์นะสมัยนบียังมุฮัมมัดสลัมนี่นึกตึกได้มากะอัดเมียนสัตมวยก็ไอชัวร์สัตบอบนั่นเป็นสารับนะสัตบอบนั่นแล้วนะดังท่าสัตไอเป็นประกอบได้ก็บรรทัดเสดียงประกุยสัตหนึ่งหายลันทลอบโยรุปนั่นบางไฮโตเยอะก็ท่าสัตนี่ก็ไอชัวร์สัตจีสัตว์ชีสัตว์เลี้ยงประกุยพอเป็นนกน้องใดให้สัตว์ดอบนั่งไม่เบี้ยใส่สับไงอ่ะโดยที่ใส่สับไงอ่ะเบี้ยพับตึกมาทึกสาวมันตั้งมาตั้งน้อได้ให้สัตว์นั่งมุ้ยเมียนเพจปีนอบดานเมียนไม่เพจปีเพจพ่อเพจใส่พอสัตว์นั่งให้เราตึกได้มากะอ่อนเมียนในสัตว์นั่งปีบนอ่อนเมียนนี่ดอกจังสาบอดมาเนี่ยนั่งคือกอดจับบ้านสัตว์ดอบอ่ะครับปรำบุ้มมุ้ยกับโลมันทุ่มเรียงโดยนี่มันโดยประกุยไปได้เรียงโดยซองปั้นเวมันโดยไปประปูไปแต่ไปเวนกน้องใดจังดอลลาร์ไปจังสาบันนั่งเธออันนั่งสัตว์นั่งโฮ
ให้นบีก็ทายก็ทางก็อัดตุ่มหลอบหกแบบนั้นได้ได้ซาตึกได้บ่อยยังอ่อนเมียนนบีอัดปะได้แสดงยังหุกอมหกสัตว์ดับบานหุกอมเมียนบันสมเลยตรำเต้าวนะปันแต่สมรมเล็กท่ากรมโยนนั่งหม้อกีสก็กึศทั้งจังบ้านดับนั่งหกบ้านตะกุดหกบ้านนะนี่เราสักมายิงเด็กลากระโจจะจังอันน่าจะนั่งกระเตียงโยนธรรมดาก็ทางจะตะกุดไอ้ปะกุยไอ้เจนน้องในจมูกอ่อนน้ำพึ่งบะซึ่งยืดตัวบนดัดมือจุ่มในอาหารบะเวียให้เวียนปื้อเวียนไอ้อ่อนบะซึ่งยืดจุ่มในน่าให้เวียนโดยคนนี้ปวดซัดตามดับม้อนเวียนโดยเนื้อที่จังกระไรนี่ลันจังเตียงอย่ารำท่าเพื่อได้นบีโลกอัดปะดิแซนเอาไว้ได้สหบัติกับพงแต่หอบนุ๊กนุ๊กให้จีพอตางแต่สั่นนะฮะละหอบเห็นไหมสัตว์แต่เมียนพอตางถ้าเอาเมียนอีบดานามวยแต่เพื่อจะเอาเมียนพอตางตีอย่าฉะนี้คือเจียวไว้ได้ลันจังโจรวมรวมเลิกท่านบียังมุฮัมมัดสุสลามเพื่อได้โลกปราเวียเจริญขณะสุนัตหรือก็อายุแบบยับไอ้สุนัตนั่นก็เท่าแต่เมียนพอตางปีนบียังมุฮัมมัดสุสลามพอได้